2012 డిసెంబర్ 21వ తేదీన ప్రపంచం అంతం అవుతుందని చాలామంది అనుకున్నారు. కానీ దానికి 3 రోజుల ముందే ఒక వింత సంఘటన జరిగింది. 2012 డిసెంబర్ 18 ఉదయం 11:25 రాజస్థాన్లోని జోధ్పూర్ జిల్లాలో ఇది చోటు చేసుకుంది. ఆకాశంలో ఒక భయంకరమైన శబ్దం వినిపించింది. ఆ శబ్దం విన్న జనాలు భయంతో ఇళ్లల్లో ఇంచి బయటకు పరుగులు తీశారు. ఆ సౌండ్ ఎంత తీవ్రంగా ఉందంటే ఇంకో 2 నిమిషాలు ఆగుంటే జోధ్పూర్లోని కిటికీలద్దాలు బద్దలయ్యేవి. లక్షలాది మంది చెవుల కర్ణబేరీలు పగిలేవి. ఆ రోజు తమకు ఎంత భయం వేసిందో జోధ్పూర్ వాసులకు మాత్రమే తెలుసు. అది ఏలియన్ స్పేస్ షిప్ అని కొందరు అనుకున్నారు. మరికొందరు మన ఇండియన్ ఎయిర్ ఫోర్స్ ఏదైనా సీక్రెట్ టెస్ట్ చేస్తుందేమో అనుకున్నారు. కానీ ఆ సమయంలో తమ ఫ్లైట్స్ ఏవి ఆకాశంలో ఎగరలేదని ఎయిర్ ఫోర్స్ స్పష్టం చేసింది. ఈ మిస్టీరియస్ సౌండ్ ఎక్కడి నుంచి వచ్చిందో లొకేట్ చేయలేక మన ఎయిర్ ఫోర్స్ కూడా ఆశ్చర్యపోయింది. అది అప్పటి టెక్నాలజీ కూడా అంతు చిక్కని ఒక మిస్టరీ లాగే మిగిలిపోయింది. 2012 డిసెంబర్ 18వ తేదీ గురించి ఈరోజు జోధ్పూర్లో ఎవరిని అడిగినా వాళ్ళ కళ్ళల్లో ఆ భయం కనిపిస్తుంది. అసలు ఆ రోజు జోధ్పూర్లో ఏం జరిగిందో ఇప్పటికీ ఎవరికీ తెలియదు. ఆ భయంకరమైన సోనిక్ బూమ్ సౌండ్ ఎక్కడి నుంచి వచ్చిందనేది పెద్ద రహస్యం. కానీ ఈ డాక్యుమెంటరీ చూశాక మీకు కూడా జీవితాంతం ఒక హమ్మింగ్ సౌండ్ వినిపిస్తుందేమో అన్న భయం కలుగుతుంది. ఇప్పుడు 2015వ సంవత్సరం యునైటెడ్ కింగ్డమ్లోని బ్రిస్టల్ నగరానికి వెళదాం. ఉదయం సరిగ్గా 11 గంటల సమయం. లిండా గేట్స్ అనే ఒక మహిళకు అకస్మాత్తుగా ఒక వింత సౌండ్ వినిపించడం మొదలైంది. ఎవరో దూరంగా డ్రిల్ మెషిన్ వాడుతున్నట్లుగా ఆ శబ్దం వినిపిస్తోంది. కానీ అది కేవలం బయట నుంచి వస్తున్న సౌండ్ కాదు. ఆమె చెవి లోపల ఏదో కంపిస్తున్నట్లుగా లిండా కనిపించింది. ద హమ్ సౌండ్తో ఆమెకు ఎదురైన మొదటి అనుభవం ఇదే. కొన్ని రోజులు గడిచాక లిండా ఆ సౌండ్ను ఇంకా ఎక్కువగా నోటీస్ చేయడం మొదలుపెట్టింది. పక్కింటి వాళ్ళు ఏదైనా రిపేర్ వర్క్ చేస్తున్నారేమో అని ఆమె మొదట్లో అనుకుంది. కానీ రాత్రిపూట కూడా ఆ మిస్టీరియస్ వాయిస్ వినిపించడం మొదలైంది. దీంతో ఆమెకు చాలా విసుగు అనిపించింది. ఆ సౌండ్ పోతుందేమో అని తన ఇంట్లోని వైఫై ఆఫ్ చేసింది. ఫ్రిడ్జ్ ప్లగ్ కూడా తీసేసింది. చివరికి ఆమె ఇంట్లో పవర్ సప్లై మొత్తం ఆపేసుకుంది. అయినా సరే ఆ వింత శబ్దం లిండాను వదలలేదు. ఇదే ఇంట్లో ఉంటున్న నాకు ఆ సౌండ్ వినిపించడం లేదు కదా అని ఆమె భర్త అన్నాడు. ఇకేమైనా పిచ్చి పట్టిందని కూడా అడిగాడు. దాంతో నిజంగానే తనకు పిచ్చి పట్టిందేమో అని లిండా కూడా భయపడింది. కానీ ఆ లో ఫ్రీక్వెన్సీ హమ్మింగ్ సౌండ్ మాత్రం ఆమె చెవుల్లో మారుమోగుతోంది. ఒకరోజు రాత్రి 2 గంటల సమయంలో లిండా తన బెడ్ మీద నిద్రపోతోంది. అకస్మాత్తుగా మళ్లీ అదే హమ్మింగ్ సౌండ్ ఆమె చెవుల్లో వినిపించింది. ఆమె విసుగు చెంది తలుపులు తీసుకుని బాల్కనీలోకి వెళ్లి నిలబడింది. చుట్టుపక్కల గమనించినప్పుడు ఆమెకు ఒక ఆశ్చర్యకరమైన దృశ్యం కనిపించింది. ప్రతి ఇంట్లో నుంచి 1 లేదా 2 వ్యక్తులు సరిగ్గా లిండాలాగే బాల్కనీలోకి వచ్చి నిలబడ్డారు. లిండాకు వినిపిస్తున్న శబ్దమే వాళ్ళకి వినిపిస్తుందని ఆమెకు అప్పుడు అర్థమైంది. కానీ కొంతమందికి మాత్రమే ఆ సౌండ్ ఎందుకు వినిపిస్తుందో ఆమెకు అర్థం కాలేదు. ఒకరోజు ఆమె తన ల్యాప్టాప్ ఓపెన్ చేసి ఇంటర్నెట్లో గూగుల్ సెర్చ్ చేసింది. నార్త్ బ్రిస్టల్ స్ట్రేంజ్ హమ్మింగ్ సౌండ్ అని టైప్ చేసి వెతికింది. అక్కడ వచ్చిన గూగుల్ రిజల్ట్ చూసి షాక్ అయింది. ఇదంతా ఒక భ్రమ కాదని ఆమెకు అప్పుడు పూర్తిగా అర్థమైంది. అది నిజంగా ఒక మిస్టీరియస్ సౌండ్. నగరంలోని కేవలం 4 నుంచి 10% మందికి మాత్రమే అది దశాబ్దాలుగా వినిపిస్తోంది. ఇప్పుడు లిండా కూడా ఆ మిస్టీరియస్ సౌండ్ బారిన పడింది. ఇంటర్నెట్లో ఒక మ్యాప్ ఉంది. అందులో దశాబ్దాలుగా ఈ హమ్మింగ్ సౌండ్ వినిపిస్తున్న ప్రాంతాలను మార్క్ చేశారు. ద హమ్మింగ్ సౌండ్తో పాటు మరికొన్ని వింత శబ్దాలు కూడా కెమెరాలో రికార్డ్ అయ్యాయి. అసలు ఆ సౌండ్ ఎక్కడి నుంచి వస్తుందో ప్రపంచంలో ఏ గవర్నమెంట్కు కూడా తెలియదు. యుఎస్ఏ, ఆస్ట్రేలియా, సౌత్ అమెరికా, చైనా, ఇండియా, రష్యా ఇలా ఎన్నో దేశాల్లో ఇది రికార్డ్ అయింది. గతంలో ఇండియాలో కూడా కొందరు ఇలాంటి వింత శబ్దాలను గుర్తుపట్టారు. కానీ అప్పట్లో దాన్ని ఎవరూ పట్టించుకోలేదు. మీకు కూడా ఇలాంటి హమ్మింగ్ సౌండ్ వినిపిస్తే మీరు భయపడాల్సిన అవసరం లేదు. ఎందుకంటే ప్రపంచంలో ఈ సౌండ్ వినిపిస్తున్న 4% జనాభాలో మీరు కూడా ఉన్నారని అర్థం. చాలామంది ఈ మిస్టీరియస్ సౌండ్కు అమెరికానే కారణమని చెబుతారు. అలాస్కాలో అమెరికా ఏర్పాటు చేసిన హార్ప్ రీసెర్చ్ ఫెసిలిటీ వల్లే ఈ శబ్దాలు వస్తున్నాయని కొందరు నమ్ముతారు. ఈ ఫెసిలిటీ 33 ఎకరాల్లో విస్తరించింది. అందులో 180 హై ఫ్రీక్వెన్సీ యాంటెనాస్ ఉన్నాయి. ఇవి భూమి వాతావరణంలోకి హై పవర్ రేడియో ఫ్రీక్వెన్సీలను పంపుతాయి. ఆ రేడియో ఫ్రీక్వెన్సీల వల్లే మనుషుల మెదడులో డిస్టర్బెన్స్ వస్తుందని కొందరి నమ్మకం. కానీ సైంటిస్టులు మాత్రం ఈ క్వశ్చన్ని, ఈ థియరీని నమ్మడం లేదు. ఇప్పుడు నేను చెప్పే విషయాలు మిమ్మల్ని భయపెట్టొచ్చు. కానీ ఆ భయాన్ని మీపై ప్రభావం చూపనివ్వకండి. ఎందుకంటే ఇది 1970లో ఇంగ్లాండ్లోని బ్రిస్టల్లో జరిగిన నిజమైన సంఘటన. అప్పుడు రాత్రి సమయంలో జనాలు ప్రశాంతంగా నిద్రపోతున్నారు. ఉన్నట్లుండి ఒక వింత సౌండ్ గాల్లోకి ప్రవేశించింది. ఆ శబ్దం మరీ పెద్దగా లేదు. కానీ భూమి లోపల నుంచి ఒక హమ్మింగ్ సౌండ్ వస్తున్నట్లుగా వినిపిస్తోంది. ఆ సౌండ్ పెరిగే కొద్దీ ఇళ్లలోని కిటికీలు కంపిస్తూ ఉన్నాయి. పెంపుడు జంతువులు వింతగా ప్రవర్తిస్తున్నాయి. ఆ శబ్దం విన్నవాళ్లు భయంతో చెవులు మూసుకుంటున్నారు. మొదట్లో అందరూ దీన్ని ఒక సాధారణ శబ్దంగానే భావించారు. కానీ
నెమ్మదిగా ఆ నగరంలోని వందలాది మంది ఇదే శబ్దం గురించి రిపోర్ట్ చేశారు. ఆ తర్వాత బ్రిస్టల్ ఈవినింగ్ న్యూస్ లాంటి పత్రికలు దీని గురించి వార్తలు రాశాయి. నిద్రను దూరం చేస్తున్న నరకపు శబ్దం అంటూ హెడ్లైన్స్ పడ్డాయి. ఆ శబ్దం తట్టుకోలేక కొంతమంది మానసికంగా కుంగిపోయి సూసైడ్ కూడా చేసుకున్నారు. ఇప్పటికీ ఆ నగరంలో 4 నుంచి 10% మంది ఆ సౌండ్ వింటూనే ఉన్నారు. ఆ మిస్టీరియస్ సౌండ్ ఎక్కడి నుంచి వస్తుందనేది సైన్స్కు కూడా అంతు చిక్కటం లేదు. మరి ఆ లో ఫ్రీక్వెన్సీ సౌండ్ ప్రతి క్షణం మీకు వినిపిస్తూ ఉంటే ఎలా ఉంటుందో ఊహించుకోండి. ఇలాంటి ఒక శబ్దమే ప్రపంచవ్యాప్తంగా ఎంతో మందిని వేటాడుతోంది. అయితే వీటన్నిటి మధ్య మరో అనుమానం బలపడింది. నీటి అడుగున ఉండే న్యూక్లియర్ సబ్మరైన్స్తో కమ్యూనికేట్ చేయడానికి యుఎస్ మిలిటరీ వాడే లో ఫ్రీక్వెన్సీ రేడియో సిగ్నల్ వల్లే ఈ సౌండ్ వస్తుందని అప్పట్లో ఒక యూనివర్సిటీ పేపర్ పబ్లిష్ చేసింది. కానీ ఆ హమ్మింగ్ సౌండ్ వల్ల టావోస్ ప్రజలకు నిద్రలేమి, వికారం, ఆందోళన, డిప్రెషన్ లాంటి ఫిజికల్ ప్రాబ్లమ్స్ రావడం మొదలైంది. ఈ విషయం యుఎస్ గవర్నమెంట్కు చేరడంతో ఆ సౌండ్ ఎక్కడి నుంచి వస్తుందో కనిపెట్టడానికి ఒక టీంని ఏర్పాటు చేశారు. ఇక మెడికల్ టర్మ్స్లో దీన్ని టిన్నిటస్ అంటారు. అంటే చెవుల్లో ఎప్పుడూ రింగింగ్ సౌండ్ రావడం. కానీ టిన్నిటస్లో చాలా హై పిచ్ సౌండ్ వినిపిస్తుంది. ఈ హమ్మింగ్ సౌండ్ మాత్రం లో ఫ్రీక్వెన్సీలో ఉంటుంది. కాబట్టి ఈ శబ్దానికి టిన్నిటస్కు ఎలాంటి సంబంధం లేదు. ఒకే ఇంట్లో ఉంటున్న 2 వ్యక్తుల్లో ఒకరికి ఈ సౌండ్ వినిపించవచ్చు, మరొకరికి అస్సలు వినిపించకపోవచ్చు. ఇది ప్రాంతాలను బట్టి కూడా మారుతుంది. ఏ చప్పుడు లేని ప్రశాంతమైన ప్రదేశంలో కొందరికి ఈ సౌండ్ వినిపిస్తుంది. ఇక మరికొందరికి ఈ సౌండ్ నెలలు, సంవత్సరాలు వినిపిస్తూనే ఉంటుంది. ఇలా ఎందుకు జరుగుతుందో ఎవరికీ తెలియదు. ఇక కెనడా బోర్డర్లో ఉన్న విన్సన్ నగరంలో ఏకంగా 22,000 మందికి పైగా జనాలు ఈ హమ్మింగ్ సౌండ్పై కౌన్సిల్కు కంప్లైంట్ చేశారు. యూనివర్సిటీ ఆఫ్ విన్సన్కు చెందిన కొందరు రీసెర్చర్స్ దీనిపై ఇన్వెస్టిగేషన్ కూడా చేశారు. దగ్గరలే ఉన్న జుగ్ ఐలాండ్లోని ఇండస్ట్రియల్ యాక్టివిటీస్ వల్లే ఈ సౌండ్ పుడుతుందని వాళ్ళు గుర్తించారు. అక్కడున్న యుఎస్ స్టీల్ ప్లాంట్ ఫర్నేస్ వల్లే ఈ శబ్దం వస్తుందని వాళ్ళు చెప్పారు. కానీ ఆ ఐలాండ్ యుఎస్ పరిధిలో ఉండడం, గవర్నమెంట్ సపోర్ట్ లేకపోవడంతో ఆ రీసెర్చ్ అక్కడే ఆగిపోయింది. స్కాట్లాండ్, ఆక్లాండ్, ఇండియానా ఇలా ప్రపంచవ్యాప్తంగా ఎన్నో ప్రాంతాల నుంచి ఈ హమ్మింగ్ సౌండ్కు సంబంధించిన రిపోర్ట్స్ బయటకు వచ్చాయి. దీనిపై ఎన్నో థియరీలు కూడా పుట్టుకొచ్చాయి. ఎలక్ట్రిక్ స్తంభాల వైర్ల నుంచి ఈ సౌండ్ వస్తోందని కొందరు అన్నారు. కంటికి కనిపించని ఏలియన్స్, యూఎఫ్ఓల వల్ల వస్తుందని మరికొందరు చెప్పారు. ఇది కేవలం సైకలాజికల్గా వస్తున్న మాస్ హిస్టీరియా అని మరికొందరు భావించారు. అయితే ఒక్కొక్క చోట వినిపించే సౌండ్కు సైంటిస్టులు ఒక్కో రకమైన వివరణ ఇచ్చారు. వాషింగ్టన్కు చెందిన సైంటిస్టులు ఒక ఇంట్రెస్టింగ్ పాయింట్ కూడా చెప్పారు. సముద్రంలో ఉండే ప్లెయిన్ ఫిన్మిడ్ ఫిష్మెన్ అనే మగ చేపలు ఆడచేపలను అట్రాక్ట్ చేయడానికి సౌండ్స్ చేస్తాయన్నారు. ఇక 1970లో ఇంగ్లాండ్లోని బ్రిస్టల్లో మొదలైన ఈ హమ్మింగ్ సౌండ్ మిస్టరీ ఆ తర్వాత ఆగిపోయిన 2015లో మళ్లీ మొదలైంది. కానీ ఈసారి సైంటిస్టుల దగ్గర కొన్ని సమాధానాలున్నాయి. సముద్రపు అలలు అడుగు భాగాన్ని తాకినప్పుడు మైక్రో ఎర్త్క్వేక్ అంటే చిన్న భూకంపాలు వస్తాయని ఒక స్టడీలో తేలింది. ఆ నిరంతర ప్రకంపనల వల్లే ఈ హమ్మింగ్ సౌండ్ పుడుతుందని కనుగొన్నారు. 2017లో ఇండియన్ ఓషన్లో సెసమిక్ ఎక్విప్మెంట్ పెట్టి ఈ థియరీని వాళ్ళు కన్ఫర్మ్ చేశారు. ఇది భూమి స్వయంగా చేసుకునే శబ్దమని సైంటిస్టులు చెబుతున్నారు. భూమి శ్వాస తీసుకుంటే ఎలా ఉంటుందో ఈ సౌండ్ అలా ఉంటుంది. కానీ మనుషుల వినికిడి శక్తి కంటే ఇది 10,000 రెట్లు తక్కువగా ఉంటుంది. కాబట్టి ప్రజలకు వినిపించే హమ్మింగ్ సౌండ్ ఖచ్చితంగా భూమి చేసే శబ్దమని చెప్పలేం. ఇదొక అంతు చిక్కని మిస్టరీ. ఇక అండర్ గ్రౌండ్ ఆయిల్ పైప్ లైన్స్ వల్ల కూడా ఈ సౌండ్ రావచ్చని ఇండిపెండెంట్ రీసెర్చర్స్ అన్నారు. పైప్స్లో ప్రెషర్ పెరిగినప్పుడు వచ్చే వైబ్రేషన్ భూమికి చేరుకుంటుంది. ప్రపంచంలో అండర్ గ్రౌండ్ పైప్ లైన్స్ చాలానే ఉన్నాయి కాబట్టి వాటి నుంచి ఈ సౌండ్ ఉత్పత్తి అవుతుంది అన్నారు. కానీ కన్ఫర్మేషన్ మాత్రం లేదు. ఇక 2012లో జోధ్పూర్లో వినిపించిన శబ్దం కూడా అలాంటిదే. దాన్ని ఇప్పటికీ మన సైంటిస్టులు ఛేదించలేకపోయారు. అది ఏలియన్స్ టెక్నాలజీ లేక మరేదైనా కారణం అనేది మిస్టరీనే. ఈ హమ్మింగ్ సౌండ్ వినిపించే కొందరి బ్రెయిన్ స్కాన్ చేసినప్పుడు వారికి ట్యూమర్స్ ఉన్నట్లు తేలింది. ఈ ట్యూమర్స్ వల్ల ఆడిటరీ నరాలు ఒత్తిడికి గురై వాళ్ళకి ఆ సౌండ్ వినిపించింది. ఆపరేషన్ తర్వాత ఆ సౌండ్ శాశ్వతంగా మాయమైంది. అంటే ద హమ్మింగ్ సౌండ్ అనేది ఏదైనా బ్రెయిన్ ట్యూమర్కు ఒక వార్నింగ్ సిగ్నల్ కూడా కావచ్చు. డాక్టర్లు ఇంకా కనిపెట్టని కొత్త రకం ట్యూమర్స్ వల్ల కూడా ఇది జరగొచ్చు అంటున్నారు. ఏదేమైనా కూడా ఈ వింత సంగీతం ఎక్కడి నుంచి వస్తుంది, ఎందుకు వస్తుంది అనేది 100% ఎవరూ తెలుసుకోలేకపోతున్నారు. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. ఇప్పటి వరకు మన ఛానల్ని సబ్స్క్రైబ్ చేయనట్లయితే ఇప్పుడే సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్పై క్లిక్ చేయండి. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. థ్యాంక్స్ ఫర్ వాచింగ్.